হ্যালো, জসিম ভাই, ভালা আছো নি? ও ভাই, ভালা আছি। সাদ্দাম ভাই, কিলা ইরাইত করলা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ইরাইত রে বাবা, আছে, বুঝছো না নি? হ্যাঁ। কিন্তু সময়র ব্যস্ততার কারণে আর এখন সোশ্যাল মিডিয়া থুড়া দেখিয়ার, তোমার তান যা একটা দরবার দেখিয়ার, ও দেখিয়া কইলাম জিনিসটা জানি কিলা কিতা অইলো। কার লগে দরবার? মানে আপনার আর রোস্টার রাজার সম্পর্ক তো বহুত ভালা নায় নি আগে থাকি, হ্যাঁ? এ আমার বন্ধু আইজও আছে, কাইলও আছে, হয়তো মাত থাকতো না, কিন্তু বন্ধু যে বন্ধু বন্ধু থাকবো আর, কিন্তু মানে এক জিনিস এখন খারাপ লাগছে, তার লাগি দরবার লাগছে, কিন্তু হে মানে তো ইটা মাত বাদ দিলাও ভাই, ইটা আমি কেতারে কেউর লগে শেয়ারও করি না, কেতার লাগি জানি, হ্যাঁ? হে তার অকাত দেখাইলিছে, বুঝছো নি কিতা কইছি? না, আসলে জিনিসটা এখনো আমরা বুঝছি না, বুঝছো না নি? জিনিস বুঝতে সাদ্দাম ভাই, দেখো, তুমি তো আমরার লগর মানুষ, হ্যাঁ? হ্যাঁ। আর তুমি জানি আমার সিনিয়র, আমরা তো জুনিয়র, হ্যাঁ? হ্যাঁ। দেখো, আমি হয়তো গালি দিলাই, আমি কোনোদিন কোনো মানুষরে আগে গালি দিয়ে বেইমানি ভিডিও বানাই না, বুঝছো নি? আমি নিলুর একটা video, call recording বাইরে লইছে, বুঝছো নি কিতা কইছি? অয়, অয়, অয়। এগুর উপরে ভিডিও তারা বানাইছইন, আমার কোনো অসুবিধা নাই, তাইলে আমি হইলে গলতি করছে, মানে 100 বার ভিডিও, আমরা মানুষর রোস্ট মারি, আর আমরার লগরে কেউ করলে রোস্ট মারতা না, তাইলে আমিও রোস্ট মারছি, বুঝছো নি? অয়। আমিও লাইভে বলতে গাইলাইছি তারে, আমিনুলরে open to open কইছি, গাইলাইছি, বেতালা গাইলাইছি, বুঝছো নি? বেটিরেও গাইলাইছি, আমিনুলরেও গাইলাইছি। আচ্ছা। তে ঘটনা অইলো, আমি যা কইতে মনে করো, অগুদি বারো, রাজা আমার বন্ধু, আমরা একলগে থাকি। হ্যাঁ। আমি আর শামীম ভাই যেন, আমরা যেন ডোনেশনে শামীম ভাই আর মফজুলরে, রাজারে, মফজুলে ভিডিও ডিলিট করি লইছে। হ্যাঁ। আমরা ওখান কইছি, তার মা বাপ তুলে গাইলে না, বুঝছো নি? আমরা লগে একলগে আমরা ভিডিও বানাই, হ্যাঁ? রাজায় আর ইয়ে মা বাপ তুলে গাইলে, মফজুলে ভিডিও ডিলিট করি লইছে। রাজায় নানি, তা রাজায় কইছে, রাজা, ও বাবুন, ওখান কিলা সমাধান অইছে, তাইলে আরো বেটি কান্দা কুটা করে, ওখান ওলা সমাধান ওখান শেষ হোক, ভাই, যত সামনে খালি মানছে, কথা লইয়া শরম না কোথায় না? ওখান তারে বুঝাইছি, বুঝানি বাদে হে আরবার বিয়ালে আরেকটা ভিডিও বানাইছে, যেন নানি, কইছে, ও ওলা মোবাইল দিয়ে দেখে, ও দেখো, আমি কিন্তু গোপন ভিডিও, ভাই। আমি আরবার তারে আমরা গ্রুপও মাতিছি। বলে, ওই তো বেইমানি ভিডিও, মানুষ কি তাহলে, ও হে কইছে না নিয়ে, আমি নিয়ে লাগি তার জাতি দুশমন, এখন হে মৌকা পাইছে না নিয়ে, এর কারণে এটা করে, বুঝতে পেরেছো কইছি? আর ওটা মাততে গেলে এটা হইলো আমরা গ্রুপর মাত, বুঝতে পারলি? আর এই গ্রুপও একবারে রডিনা থাকিলে হকল আছইন। যেন গ্রুপও ওখান মাত আসলো, যেন আমরা গ্রুপে যেটা মাতিমু, এটা মাত বাইরে যাইতো না। তে আমরা গ্রুপও দরবার করছি, বুঝতে পারলি? গালাগালি, আমি গালাগালি দিছি, হেও গালাগালি দিছে, দেখে গালাগালি করছে, হ্যাঁ? না, এই ওখান দিয়ে আইনা গ্রুপে তো আমিও আছি। আছো নানি? আচ্ছা, ওখান দিয়ে মিয়া নানি হে ভিডিও বানাইলিছে, বুঝতে পারলি না কইছে? আমি বানাইতাম আসলে রনিদা আমারে কইছইন, হে তার ইয়ে দেখাই নিছে। আর তুমি রিপ্লাই দেন, আমি আইজ ভাই তারে রিপ্লাই দিছি, আর আমি জীবনে যাবো না, বুঝতে পারলি? কিন্তু ওরা শুন না, আমি তো মানে তারে চ্যালেঞ্জ দিয়া কইছি না, যদি এক মা বাবার সন্তান হয়ে থাকো, তাহলে তুমি ইয়োর ভিডিও গু দেখাও, ও আমিনুলর যে গোপন ভিডিও তো গু দেখাও, ভাই কল রেকর্ডিং একটা দুনিয়ায় না শুনছো না? তখন বেইমানি উল্টাল্লা ভিডিও বানাইবার দরকার আছে না কোথায়? না। ও ওখান থেকে বলে মাফ পেয়েছে, বুঝতে পারলি? কইছি। তে আমার কথা হইলো রে ভাই, তোর জাতি দুশমন নিয়ে ঠিক আছে, বেইমানি ভিডিও কি? আমি ও জিনিসটা জানতে চাইয়ার যেন আমিনুলর যেটা যেন ভিডিও যেন ভাইরাল হইছে, মানে audio call record, হ্যাঁ? এটা হ্যাঁ। ও ওখানে মানে এটা হাছা না মিছা? আমিনুলর কল রেকর্ডিং হাছা, বুঝছো নি? আর রাজা যেন কইছে না নি, আর একটু ভিডিও লিংক বাইরে লিছে, ভিডিও বাইরে লিছে, এগুলো হইলো মিছা। আর ও মিছা থাকি দরবার, বুঝছো নি যা কইছি? আচ্ছা, আচ্ছা। আর কিছুতেই দরবার নাই। হ্যাঁ? কিন্তু এর মাঝে দেখলাম তোমাদের বন্ধুত্ব শেষ হয়ে গেছে না কিতা? বেতালা দেখলাম দুইজনে ভাই, দরবার করতে, মানে ভাই, আমি এর বাদ থেকে গেলে তারে ফোনও করছি না, আর আল্লাহ আমার জীবনে খারাপ করে না, বুঝছো তুমি তা কইছে? হ্যাঁ। মানে অতুল তোর হ্যাপি কাজ কিতা লাগি জসিমে হয়তো ওলা হইতে পারে, কিন্তু জীবনে বেইমানি ভিডিও বানাইছে না, বুঝছো নি? তা কইছে আর বানাইতো না, হ্যাঁ? হ্যাঁ। আমি বেইমানি ভিডিও বানাইছি না, তারা কত জাত বেইমানি ভিডিও বানায়, বুঝছো তুমি যা কইছি? আচ্ছা। কত জাত বানায়, আমি না বেইমানি ভিডিও বানাই না, হ্যাঁ? ও বর্তমান অবস্থায়, মানে যে ভিডিও এখন এক চর্চা একটু চলেন না নিয়ে, ওই ইগুর পর্দা চাইলে আমি পাস করতে পারি, যেন ওখানে লঙ্গর দিয়ে বান্ধা, হ্যাঁ? আমার দরকার নাই, ভিডিও চলেন না করে মানুষের বুর্বক বানাইতা করিয়া, বুঝলি নি কইছে? হ্যাঁ। আমার দরকার নাই, তুই তোর ভাই বালা আছস, বালা থাকিস, হ্যাঁ? তোর একটা তোর কোনো মাত আমার মাতবার দরকার নাই, বুঝলি তুমি যা কইছে? না, এখন খারাপ পাও না তো আমি একটা কথা কই না নি? হ্যাঁ। ভিউয়ার্স হলে মনে করো জানোই না, আপনারা যেন অত বন্ধুত্ব আর হাছাও এখন বন্ধুত্ব শেষ হয়ে গেছে নি, বুঝছইন নি? হ্যাঁ। কারণ ও কল একটা রেকর্ডিং চলের, আমি আপলোড দিমু, বুঝছইন নি? তে আমি দিলেও দিও, কোনো অসুবিধা নাই। বহুতে আমারও কইছইন, মানে, জসিম ভাই, কিতা হইছে, আমি আর কারোর খোয়ার যাই না, বুঝলি? আমি খোয়ার যাই না, কারোর কিতা হইছে ভাই, আমি যাই, আমার কোনো কিছু কইলে ভাই, রাজার মাত মাতছে না, ও কমেন্ট আইয়া করইন, বুঝছো নি? জসিম ভাই, রাজা ভাই, তোমার কিতা হইছে, কিতার লাগি আমি চাই না, কারোর কইতাম আর, হ্যাঁ? না, তোমাদের সম্পর্ক তো বহুত ভালা আছে না, কিন্তু আমি অখানো কই আমার মাথা খারাপ পাইও না যেন, আমি অখানো চাই যেন তুমিতাইন আবার মিলি যাও, বুঝছো নি? এই সামান্য এক মাতর লাগি বেকার ই নিজর নিজর মাঝে দরবার দিয়ান করিয়া লাভ নাই, হ্যাঁ? মানে নিজেও কাম করি খাইতাম, কাম করি খাই আর বুঝছো নি, ভিডিও বাদ দিছিলাম, কিন্তু বেইমানি মারতে মানষরে জীবনে উল্লু বানাইতাম না, বুঝছো নি, কইছি। হ্যাঁ। ও এক মাতে শেষ। ওই তো সাদ্দাম ভাই, তে আর আল্লাহর ওলা ভালা থাকি, হ্যাঁ? আচ্ছা, ঠিক আছে ভাই, আচ্ছা, তে।